각자 랩네임 한번 지어볼까요? 오케이. 그럼 스리라차 지어주자. 그래. 넌 제일 스리라차가 지어줘. 너는 땡이. 땡이. 뭐 댕댕이 하니까 뭐 줄여서 땡이. 그러면 우리 용복이 B-O-K로 해, 복. B.O.K. 정해보거라. 라이노. 있는 걸로 알고 있는데. 그러면 안 되겠네. 그냥 라이노 말고 좀 비슷한 힙합 어때, 힙합? 뭐, 하마. 좋아! 나는 힙합하는 힙합! 나는 힙합! 자, 내 거 지어봐. 섹시 다이너마이트 어때? 다이너마이트. 마지막에 좀 더 시그니처 뭐 섹시 다이너마이트 황. 섹시 다이너마이트. 안녕하세요. 작곡가 섹시 다이너마이트 황입니다. 아이엔 랩네임. 눈썹 탈색 안 했으니까 그냥 눈썹 탈색으로. 안녕하세요. 팀 이름은 안 바꿔? 야!